มเบิดแล้ว บาดนี้ขออนุญาตเอาจักสองกลอนลำก่อนก็แล้วกัน เป็นลำพื้นบ้าน ลำพื้นเมืองของทางพี่น้องเฮา สปป.ลาว อาจารย์อึ่งเล่นคีย์บอร์ดให้ครับ เอาลองซ้อมเบิ่งบาดเนี่ย ครบแล้วครับ มือกีตาร์ มือคีย์บอร์ด มือกลอง มือเบส ครบแล้ว สิได้ซ้อมให้หมอลำสาวเฮาจักกลอนหนึ่งก่อน แล้วก็ต่อด้วยหมอลำหนุ่ม ซ้อมกันแบบง่ายๆ นี่แหละพี่น้อง ส่วนเวทีไลฟ์สดเดี๋ยวเฮาจั่งจัดใหม่นะครับ อันนี้บ่ทันได้แม่นเวทีไลฟ์สดกลุ่มปิดนะครับ บ่ทันแม่นเลยพี่น้องเด้อ ผู้ลางคนเพิ่นก็เข้าใจผิดนะครับ เอ้า ไป นี่นะ อ้าว ฟังลำสารวันต่อพี่น้อง จากนักร้องชาย อันนี้เป็นช่วงของเพลงศิลปะพื้นบ้านนะครับ นักร้องหนุ่มนักร้องสาวก็คือเอาไว้ฮ้องสายหมอลำโดยเฉพาะ ส่วนนักร้องสตริง นักร้องวัยรุ่น เอามีมาอีกพี่น้อง าน บ่ได้เล่นหลายปี เป็นจังได๋อ้าย เคาะสนิม เคาะสนิมเนาะ เคาะสนิม เป็นอาจารย์นักดนตรีเฮาสู่คู่สู่คน บ่ได้เล่นหลายปี เป็นแนวใดแน่ เคาะสนิม มือหงิกมือจังแน่บ่อาจารย์ โอ้ เอา ถือว่าโอเคอยู่ดอก 3 ปีซ้ำว่า เพราะจะได้กลับมารวมพลกันใหม่พี่น้องเอ๋ยนะครับ อันนี้ก็เป็นเพลงพื้นบ้านนะครับ เป็นลำพื้นบ้านของไอ้ทาง สปป.ลาวเฮาพี่น้องนะครับเนาะ จังใดก็ฝากเด้อพี่น้องเด้อนะครับ มื้อไลฟ์สดกลุ่มปิดพุ้นละ จังใดจังว่ากัน เดี๋ยวเวทีก็สิจัดใหม่เบิดล่ะพี่น้อง อันนี้มันก็หกแน่ เพราะว่าเฮาเตรียมซ้อมนะครับ สายฟืนสายไฟก็มาลุงมาลังแน่ เพราะว่าเฮาบ่ทันได้เฮ็ดแต่งให้มันเรียบร้อยปานใดนะครับพี่น้องเนาะ เอา ไลฟ์สดกลุ่มปิด อย่าลืมนะพี่น้องเด้อ ประมาณกลางเดือนสิงหานะครับ บัตรราคา 100 บาทนะครับ สำหรับศิลปินเฮาก็สิเอามาหลายคนอยู่ อาทิเช่นน้องเมย์ น้องเมย์อยู่นานะครับ หรือว่าสิเป็นน้องตุ๊ตู่อยู่นานะครับ อาจารย์เธอ อาจารย์เธออยู่นา พ่อบ้านดองหมู่นี่มาเบิดแล้วครับพี่น้องนะครับ มื้อไลฟ์สดพ่อบ้านดองแน่นะครับ เพิ่นเป็นยูทูบเบอร์ทางพี้นะครับ อาจารย์เธออยู่นานะครับ แล้วก็กลุ่มศิลปินของค่ายอยู่นาสตูดิโอนะครับ เพิ่นก็สิมาไลฟ์สดกลุ่มปิดนำนะครับ น้องเมย์นำทีมนะครับ อาจารย์เธอนะครับ หลายๆท่านเนาะ แล้วก็ศิลปินที่บ่ทันได้แจ้งนำอีกหลายคนอยู่นะครับ โอเค คลิปนี้คือสิเอาไว้ส่ำนี้ก็แล้วกันพี่น้องนะครับเนาะ เดี๋ยวสิได้ซ้อมกันบัดนี้ จัดเป็นสคริปต์ จัดเป็นเพลงยาวๆพี่น้องเนาะ ขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจ ขอบพระคุณคุณแม่แดงเด้อ โอนมาให้ 500 บาทนะครับ คุณแม่แดงสนับสนุนนะครับ ช่วงไลฟ์สดเพิ่นว่า ขอบพระคุณคุณแม่แดงด้วยนะครับ เอาคลิปนี้เอาส่ำนี้ละครับพี่น้อง สำบายดี อยู่ดีมีแฮงคือเก่าคือเดิมครับ เอาซ้อมต่อเฮาบัดนี้ยาว